네, 되게 좋은 경험이었고 새로운 경험이었고 또 생각보다 나름 재밌었어요. 아니, I'm healthy. 그 활동이 끝난 다음에 바로 직후에 리포트에도 소개했잖아. 이거 근데 곡은 또 어떤 분이 설명을 해주면 좋을까요? 연준입니다. 오케이. 뭐야? 이거 맞출 인정이에요? 이거 잠시만 그냥 연습만 한번 해도 돼요. 맞출 수 있을 것 같아서. 오케이. 일단 두 문제. 죄송합니다. Bless you. Thank you. 그리고 오랜만 그거 야 오래됐어 대답 그거 알기 전에 너 떴는데 진짜 오래 쓰면 안 좋다 그랬어 엄마가 아니 바쁠 때 듣긴 했어 Sorry guys. We will choose Bless you. 10. No. 귀여웠어 멤버들 준영이가 진짜 어려 보이고 애기였어 맞아. 그때 완전 나랑 연준 형이 조금 머리카락이 힘이 세갖고 말을 안 듣는다던데? 슈닝카이였나? 모르겠어. 저는 머리카락도 주인 닮아서 이리저리 잘 넘어갑니다. 바닥에 이제 차 있어가지고 가라앉으면 어떡하지? 난 너무 신기했어. 몇 번 수상레저 이런 거 몇 번 가보긴 했을까요? 체스 이런 거. 좋아요. 체스. 체스. 자신 있습니다. 체스. 뭔지 알아? 뭐 기억이 안 나네 뭐 아니 나중에 얘기하자. 오케이. 이런 식으로? 에이 그렇게 하면 안 되죠 전부 다 가져가는 거 아니야? 근데 이거 계산이 너무 느릴 것 같은데 그렇게 하면? 그러니까 어렵거든요. 맞아요. 자 앉았다 일어났다 하니까 벌스 때는 이 네. 자, 투모로우바이투게더 앞으로 온 사연들 더 만나보겠습니다. 우리 문멈님께서 최수빈 물 마시는 거 섹시하다. 원래 그 콘서트 아분들과 함께 하니까 또 너무 귀엽고 또 사랑스럽고 즐거웠습니다. 태연이는 자기를 형이라 생각하고 좀 그런 게 있었거든요. 너무 보고 싶어하고 가오결이 미국에서라도 보고 싶었는데 미국에도 보면은 이제